건축에서 봤을 때는 건축주분의 전형적인 옵션 사항이죠. 필요사항은 절대 아니지만은 건축주분이 이런 벽난로를 좋아한다라고 하게 되면 이제 선택을 하게 되는 부분이고, 벽난로를 설치를 한다라고 했을 때 뭐가 좋다 나쁘다라고 할 수 있는 건 아니에요. 다만 그걸 어떻게 쓸 것이냐, 연통이라든지 이런 것들을 어떻게 낼 것이냐가 관건이 부분이고, 그거에 대해서 한 걸음 더 들어가서 얘기를 하게 되면 연통을 지붕 위로 뚫을 수도 있고 측벽으로 뚫을 수도 있어요. 이런 것들은 충분한 선택사항이기 때문에 결정을 해줘야 되는 부분이며, 그리고 벽난로를 어떤 벽난로를 쓸 것이냐, 뭐 나무를 뗄 것, 장작을 뗄 것이냐, 아니면 펠릿 이런 걸 뗄 것이냐, 아니면 전기난로를 쓸 것이냐, 이런 부분들에 대해 가지고 향후 유지를 어떻게 생각할 것인지, 유지를 어떻게 할 것인지, 이런 고민도 같이 곁들여서 해보셔야 되는 부분입니다. 그럼 펠릿이나 장작 이런 것들은 실내에 옆에 타는 자재들 이것들을 계속 놔둬야 된다든지 이런 부분도 발생할 수가 있기 때문에, 그리고 또 다 타고 나면 재도 치워줘야 되는 부분이 있고, 그래도 이런 장작이나 펠릿 이런 난로가 좋으시다라고 하면 선택을 하시는 거고요. 안 그렇게 되면 전기 벽난로라든지 아니면 벽난로를 아예 설치를 안 해버리는 것이라든지, 그러니까 개인적인 기호에 대한 부분이기 때문에 뭐 설치를 해야 됩니다, 안 해야 됩니다 이런 기준은 전혀 없습니다. 다만 이제 건축 입장에서 보게 되면은 주택은 굉장히 단순해야 되는데, 뭐라도 하나 벽난로라든지 구멍이 뚫리고 이렇게 하다 보면은 추후 이제 하자가 발생되는 포인트가 하나라도 더 늘어난 거라서 그렇게 뭐 적극적으로 추천드리지는 않고요. 벽난로는 건축주분의 개인적인 취향인 거죠.